कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे हरे హరే కృష్ణ అండి అందరికీ. ఇస్కాన్ మ్యాంగ్లూరు వారి తరపున 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి అందరికీ కూడా స్వాగతం. ఈరోజు మనం ఈ పంచమ అధ్యాయం అంటే 5వ అధ్యాయం. ఈ అధ్యాయం పేరు కర్మయోగం, కృష్ణ చైతన్య సహిత కర్మ, కర్మ సన్యాస యోగము అనేది చూస్తాము. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकं। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश्च श्रीरूपं साग्रजातं सहगणरघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यपद श्रीराधा कृष्णपादान् सहगणललिता श्रीविशाखान्वितांश्च नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्ता स्वामीति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम राम हरे हरे। అందరికీ హరే కృష్ణ. అందరూ బ్లెస్ చేయండి. సరైన టైంలో సరైన పదాలు వచ్చేలాగా. అలాగే ఆ, గురువులందరికీ కూడా ప్రణామాలు. ఈరోజు మనం 5వ అధ్యాయం, ఆల్రెడీ మనం 3వ అధ్యాయంలో చూసామన్నమాట, కర్మయోగము అనేదాన్ని. ఇక్కడ మళ్ళీ అటువంటి కర్మయోగమే, కానీ కొంత డిఫరెన్స్ అనేది ఉంటుంది. అంటే మనం 3వ అధ్యాయం కర్మయోగము, 4వ అధ్యాయం ఏమో భగవద్గీతలో భగవద్గీత గురించి నిన్న చూసాము. అలాగే ఆ, జ్ఞానము అనేది అస్త్రం కంటే గొప్పది. అంటే భగవద్గీతని తెలుసుకోవడం, భగవద్గీతను వినడం, భగవద్గీతను చదవడం, ఇట్లా జ్ఞానం పెంచుకోవడం ఇది. అలాగే భగవద్గీత యొక్క జ్ఞానాన్ని ఎలా తెలుసుకోవాలని చెప్పారు? గురు శిష్య పరంపర ద్వారా. అంటే మనము నిజమైన పరంపరలో వచ్చిన వాళ్ళ ద్వారా వింటే గనక అది మనల్ని సరైన మార్గంలో నిలుపుతుంది అని నిన్న మనం చూసాం. ఈరోజు ఈ 5వ అధ్యాయంలో మనం చూసేది ఏంటంటే ఆ 3వ అధ్యాయానికి కంటిన్యూషన్ అన్నమాట. అంటే ఒక రకంగా చెప్పాలంటే ఈ 3వ అధ్యాయానికి 4వ అధ్యాయానికి లింక్. 3వ అధ్యాయంలో కర్మయోగం, దీంట్లో ఈ 5వ అధ్యాయంలో దానినే ఎలా చేయాలనేది ఇంకొంచెం విపులంగా చెప్పడం జరుగుతుంది. అందుకే మనకి ఈ మొదటి 6 అధ్యాయాలు మనం చెప్పుకున్నాం. ఏమని చెప్పుకున్నాం? మీరు చాట్ బాక్స్లో అయినా రాయవచ్చు. మనం అది కర్మ షట్కము అని మనం చెప్పుకున్నాం అనమాట. ఈ 6 అధ్యాయాలని కర్మ షట్కము అంటారు. షట్కము అంటే 6 అధ్యాయాలు అనమాట. తర్వాత వచ్చే 6 అధ్యాయాలు భక్తి యోగం అంటారు. ఆ తర్వాత వచ్చే 6 అధ్యాయాలు జ్ఞాన యోగం అని చెప్తారు అనమాట. అంటే జ్ఞాన షట్కము, భక్తి షట్కము, అలాగే ఇది కర్మ షట్కము.
అలా మనం ఈరోజు ఈ 5వ అధ్యాయంలో ఆ, ఈ కర్మయోగం అంటే ఇంకా విపులంగా ఎలా చేయాలి అనేది చూస్తాం. అందుకే ఈ అధ్యాయం పేరు కర్మ సన్యాస యోగము. అంటే కర్మని వదిలిపెట్టేయడం కాదు, అది ఎలా అనేది భగవంతుడు ఇందులో చెప్పడం జరిగింది. నేను 4వ అధ్యాయం అక్కడ ఆ, చెప్పిన తర్వాత ఎప్పుడైతే ఆ, అందరికీ అంటే ఆ జ్ఞానం అనేది చాలా ముఖ్యమైనది. అది ఆ గురువుని తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ ఉపదేక్షంతి తే జ్ఞానం జ్ఞానినస్ తత్వదర్శిన. అంటే వాళ్ళు కర్మలు ఎలా చేయాలి, ఎలా చేయకూడదు అనేది గురువులు మనకి చెప్తారనమాట. అప్పుడు ఇలా చెప్పిన తర్వాత అర్జునుడికి మళ్ళీ ఒక సందేహం వచ్చింది. అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం శంససి యచ్ఛ్రేయ ఏతయోరేకం తన్మే బ్రూహి సునిశ్చితం. అర్జునుడు పలికాడు, ఓ కృష్ణ, మొట్టమొదట నీవు నన్ను కర్మత్యాగం చేయమని చెప్పావు. మరలా ఇప్పుడు భక్తితో కూడిన కర్మను ఉపదేశించుతున్నావు. రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో దయతో నాకు చెప్తావా అని అడుగుతున్నారు. అంటే జ్ఞానం ద్వారా కర్మలను త్యజించడం. అంటే జ్ఞానం తెలుసుకునేటప్పుడు మనం ఈ కర్మలు చేయవసరం లేదు కదా, నిజమైన జ్ఞానాన్ని తెలుసుకుంటూ ఉంటే సరిపోతుంది కదా అని అన్నట్లుగా 4వ అధ్యాయంలో కొంత ఆ అర్థం వచ్చేలాగా విన్నాను. అలాగే 2వ అధ్యాయంలోనేమో నువ్వు ఆత్మ గురించి, ఆత్మకు నశింపు లేదని ఇలా చెప్పావు. అలాగే నా వ్యాపక ధర్మాలు అని, నువ్వు క్షత్రియుడు కాబట్టి యుద్ధం చేయాలి, ఇట్లా జ్ఞానాన్ని నాకు వివరిస్తూ ఉన్నావు. కాబట్టి ఈ జ్ఞానం తెలుసుకుంటూ నేను నా కర్మల్ని వదిలేయాలా అన్నట్లుగా నాకు అర్థమవుతుందని ఆయన అలా అర్థం చేసుకున్నారు. ఇంకొకటేమో ఆ, ఇప్పుడేమో ఇంకా మళ్ళీ నిన్న కొన్ని శ్లోకాల్లో మనం 3వ అధ్యాయం 4వ అధ్యాయంలో చూసాము, భక్తిలో కర్మ చేయమని చెప్తున్నారు. 2వ అధ్యాయంలో కూడా కొన్ని కొన్ని శ్లోకాల్లోనేమో భక్తితో కర్మను చెయ్యి, ఆ ఫలితం గురించి ఆలోచించొద్దు అని చెప్పడం జరిగిందనమాట. కాబట్టి నేను కర్మను త్యాగం చేయాలా, లేకపోతే భక్తితో కూడిన కర్మను చేయాలా, ఈ రెండిట్లో నాకు ఏది ఉత్తమమైనది అని అర్జునుడు అడుగుతున్నారు. అంటే అర్జునుడు అడిగిన ప్రశ్న ఎలా ఉంది అంటే, నేను అంటే ఇప్పుడు మనకు దాన్ని అన్వయించుకుంటే, నేను చెట్టుని నాటాలా, నాటవద్దా? అంటే అసలు నేను చెట్టుని నాటడం ఆపివేయాలా? అప్పుడేంటంటే నాకు ఆ చెట్టు పెరగాలి, ఆ చెట్టుకు ఫలాలు రావాలి, అవి నేను తీసుకోవాలి. ఇట్లా అంటే చెట్టు పెరిగిన తర్వాత పండ్ల కోసమే నేను చెట్టు నాటుతున్నానని, మళ్ళీ అవి ఎప్పుడొస్తాయి, అవి నేను తినాలి అని ఆ భావాన్ని వదులుకోవాలా అని అడుగుతున్నారనమాట. ఒక రకంగా అసలు నేను చెట్టుని నాటవద్దా? లేకపోతే నాటితే ఆ ఫలాలను నేను ఎలా ఆస్వాదించాలి అనే విధంగా. ఇక్కడ ఏం చెప్తున్నారు? విచ్ ఈస్ బెటర్, కర్మ సన్యాస ఆర్ కర్మయోగ? నేను కర్మను వదిలిపెట్టాలా, కర్మను వదిలిపెట్టి ఇలా అంటే ఆత్మజ్ఞానం తెలుసుకోవడము, అట్లా ఆ జ్ఞానం తెలుసుకోవాలా, లేకపోతే భక్తిలో కర్మ అనేది చెయ్యాలా? ఈ రెండింటిలో ఏది ఉత్తమమైనది అనేది అర్జునుడి యొక్క ప్రశ్న. అందుకు భగవంతుడు చెప్తున్నారు, శ్రీ భగవానువాచ సన్యాస కర్మయోగశ్చ నిశ్రేయసకరావుభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. శ్రీకృష్ణ భగవానుడు సమాధానం చెప్పిన, కర్మ సన్యాసము అంటే కర్మత్యాగం, మరియు భక్తిలో కర్మ అంటే కర్మ యోగము, రెండూ కూడా మోక్షాన్ని కలుగజేస్తాయి. కానీ ఆ రెండింటిలో కూడా కర్మ సన్యాసము కంటే భక్తితో కూడిన కర్మయే ఉత్తమమైనది. అందుకే ఇక్కడ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. ఆ కర్మయోగం అనేదే ఉత్తమమైనది అని చెప్తున్నారు. అంటే అక్కడ అర్జునుడికి ఛాయిస్ ఇస్తున్నారు, రెండు రకాలు ఉత్తమమైనదే, పర్వాలేదు రెండు రకాలు కూడా. కానీ నిస్వార్థ భావంతో ఏ కర్మను చేసినా మనం భగవంతుణ్ణి చేరుకోవచ్చు. ఒక్కొక్క పద్ధతికి టైం పట్టవచ్చు. అంటే మనం చాలా ఎగ్జాంపుల్స్ మనం చెప్పుకోవచ్చు. మనం గమ్యాన్ని చేరుకోవాలంటే చాలా రకాలైన ఆప్షన్స్ ఉంటాయి. కానీ వాటిలో త్వరగా ఏది మనం చేరుకుంటామో దాని గురించి ఆలోచించాలి. కాబట్టి ఇక్కడ చూస్తే కర్మయోగమే ఉత్తమమైనది. ఇలా చాలా క్లియర్‌గా మనం తెలుసుకుంటే మనం యొక్క గమ్యాన్ని త్వరగా చేరుకోవచ్చు. బట్ డూ ఇట్ ఫర్ మీ అండ్ ఐ విల్ టేక్ కేర్ ఆఫ్ ద ఫ్రూట్ ఫర్ యూ. అంటే నువ్వు నా కోసం చెయ్యి, ఏం చేసినా కూడా నేను ఆ ఫలాలని నేను నీకు ఇస్తాను, నువ్వు దాని గురించి ఆలోచించొద్దు అని చెప్తున్నారు. మనకి ఇక్కడ ఒక ఎగ్జాంపుల్గా ఒక రాజు ఉన్నారనమాట, నృగ ఆయన పేరు.
నృగ అనే రాజు కూడా ఏం చేస్తారంటే బాగా దానాలు చేస్తూ ఉంటారు. ఎందుకు అంటే ఆయనకి ఒక గొప్ప పేరు రావాలి. అందరూ ఆయన్ని మెచ్చుకోవాలి. ఇట్లా ఆయన కీర్తి కోసం చేస్తూ ఉండేవాళ్ళు. అంతేగాని అందులో ఫలాసక్తి గాని, అదే ఫలాన్ని వదిలేయాలనే ఆసక్తి విడిచిపెట్టి అట్లా చేయట్లేదు. అలాగే భగవంతుడి మీద ప్రేమతో అంటే భగవంతుడి కార్యము ఇది నాకు భగవంతుడు ఇచ్చాడు. కాబట్టి నేను దాన్ని అందరికీ పంచాలి. ఇదే ఆలోచన ఆయనకి లేదనమాట. ఆయనేంటంటే ఆయన గొప్పతనం కోసం అందరికీ దానాలు చేస్తుండేవాడు. అయితే ఒకరోజు చెప్తాడు బ్రాహ్మణులందరినీ రమ్మంటాడు. దానాలు చేస్తానని చెప్తాడు గోవుల్ని. ఆ రోజుల్లో ఏంటంటే ఏదన్నా దానం చేయడం అంటే గోవులనమాట. అంటే ధర్మం అంటే ఒక రకంగా గోవులు ఆ రోజుల్లో. అయితే అక్కడికి చాలామంది బ్రాహ్మణులొస్తారు. అందరికీ గోవుల్ని పంచిపెడతాడు. అయితే ఒకసారి ఏం జరుగుతుందంటే ఒక బ్రాహ్మణుడికి ఇచ్చిన గోవు ఆ బ్రాహ్మణుడు తీసుకెళ్తూ ఉంటే ఏం జరుగుతుందంటే ఆ గోవు వెనక్కి తిరిగి వచ్చేసి మళ్ళీ ఈ రాజు దగ్గర ఉన్న ఆ ఆవుల మందలో కలిసిపోతుందనమాట. అయితే ఆ బ్రాహ్మణుడు మళ్ళీ తిరిగి వస్తాడు. ఈలోపు ఏం జరుగుతుందంటే, ఆ రాజు ఆ మందలో ఉన్న ఆ ఆవును కూడా ఇంకొక బ్రాహ్మణుడికి దానం ఇచ్చేస్తాడు. అప్పుడు ఆ మొదటి బ్రాహ్మణుడు వచ్చి అడుగుతాడు. మీరు నాకిచ్చిన ఆ గోవు మళ్ళీ తిరిగి మీ మందలో కలిసిపోయింది. మీరు దాన్ని ఇంకొక బ్రాహ్మణుడికి దానం చేశారు అని. అప్పుడు అతను ఆ రెండవ బ్రాహ్మణుని కూడా పిలుస్తారు. పిలిచి ఇలా జరిగింది. ఇది అనుకోకుండా జరిగింది అని చెప్తారనమాట. సరే ఆయన చెప్తారు. ఎవరైనా ఒకళ్ళు తీసుకొని ఇంకొకళ్ళకి నేను గోవిస్తాను అని. అప్పుడు ఇద్దరు అంటారు. అది కరెక్ట్ కాదు. మీరు నాకిచ్చిన దాన్ని మళ్ళీ మీరు తీసేసుకొని మీరు వేరే వాళ్ళకి దానం చేశారు అని చెప్పి ఫస్ట్ ఆయన, రెండవ ఆయనేమో ఆల్రెడీ ఇంకొకరికి చేసిన దానాన్ని మళ్ళీ మీరు నాకు దానం చేస్తున్నారు అని రెండవ ఆయన. ఇలా వాళ్ళు ఆయన్ని మీరు చేసింది కరెక్ట్ కాదు అంటారనమాట. సరే ఎవరైనా ఈ గోవును వదిలేసేయండి. నేను వాళ్ళకి 1,00,000 గోవులు ఇస్తాను అని చెప్తాడు. కానీ ఎవరు కూడా దాన్ని తీసుకోకుండా అక్కడి నుంచి కొంచెం ఆయన శపించినట్లుగా అని వెళ్ళిపోతారనమాట. అయితే ఆయన ఒక కాలం అయిపోతుంది. ఎప్పుడైతే ఆయన దేహత్యాగం చేశారో, ఈ చేసిన ఈ పాపకార్యానికి అక్కడికి యమధర్మరాజు దగ్గరికి వెళ్తారు. అక్కడ ఆయన అడుగుతారనమాట. రాజా మరి నువ్వు చేసిన పాపాలకి ఫస్ట్ ఫలం తీసుకుంటావా? పుణ్యాలకి ఫలం తీసుకుంటావా అని. అంటే స్వర్గలోకాలకి వెళ్తావా? లేకపోతే మళ్ళీ నువ్వేదన్నా ఈ పాపానికి ఫలితం అనుభవిస్తావా అని. అప్పుడు ఆయన చెప్తారు. నేను ఫస్టు పాపాన్నే అనుభవించాలనుకుంటున్నాను అని. అప్పుడు తీసి అప్పుడు ఆయన చెప్తారు. నేను ఫస్ట్ అంటే ఆ పాప ఫలాన్నే తీసుకోవాలనుకుంటున్నాను అని. అప్పుడు యమధర్మరాజు చెప్తారు. సరే నువ్వు ఒక బలిలాగా జన్మిస్తావు అని. అంటే ఆయనకి శిక్ష అదనమాట. ఆయన ఒక బలిలాగా పుడతారు. అక్కడ ఆ ద్వాపర యుగంలో కృష్ణ భగవానుడు అక్కడ పిల్లల్ని తీసుకున్నట్లు ఆటలకి, ఆటికి, ఈటికి వచ్చినప్పుడు అది ఆ బలి ఒక బావిలో ఉంటే ఈయన యొక్క స్పర్శ అంటే ఈయన యొక్క చెయ్యి తాకి అది ఆ నృగ రాజులాగా మళ్ళీ మారిపోతాడు. ఆల్రెడీ కృష్ణుడికి తెలుసు అదంతా కూడా. కానీ అలా అక్కడున్న వాళ్ళందరికీ అది అర్థమయ్యేటట్టు చెప్పాలని ఏం జరిగిందని అడగడము. అప్పుడు ఆయన ఆ వృత్తాంతం అంతా చెప్పడం జరుగుతుంది. అంటే ఇక్కడ మనం 2 విషయాలని చూడొచ్చు. అంటే ఆయన ఒకటి భగవంతుడి కోసం ఏమీ చేయలేదు. భగవంతుని యొక్క ప్రీత్యర్థం చేయట్లేదు. ఆయనేంటంటే ఆయన యొక్క ఫలాలను ఆశిస్తున్నాడు. ఇది నేను పుణ్యాలు చేస్తే నాకు ఆ ఫలితం దక్కుతుంది అన్నట్లుగా. కాబట్టి అలాగే మనం ఏంటంటే ఒకళ్ళకి ఎవరి సొమ్ము కోసం కూడా మనం అంటే ధనం అవ్వచ్చు, ఏదైనా అవ్వచ్చు. మనం వాటి గురించి వాటి కోసము ఆశ పడకూడదు. ముఖ్యంగా బ్రాహ్మణుల్ని దోచుకోకూడదనేది ఇక్కడ మనం చూడాలి. వాళ్ళకి అటువంటి వాటికి అది చిన్న తప్పులాగా కనిపించినా దానికి పెద్ద శిక్ష అనేది పడుతుంది. కాబట్టి ఎవరైనా ఏంటి చెట్టు నాటాలి. ఫలితం గురించి దానికి పండ్లొస్తాయి. నేను వాటిని అనుభవించాలి అనే దాన్ని కోరుకోకూడదు. ఇక్కడ మనం చూస్తే నాన్ డివోటీస్ ఏం చేస్తూ ఉంటారు? ఇదంతా నేను సంపాదించాను కాబట్టి ఇదంతా నేనే అనుభవించాలి. ఇది నాది అని. కానీ డివోటీస్ అనేవాళ్ళు ఏం చేస్తారంటే ఇట్స్ ఆల్ కృష్ణాస్ మెర్సీ. ఇదంతా భగవంతుని యొక్క కృప. ఇదంతా ఆయనిచ్చిందే. అందుకే మనకి ఉపనిషత్తుల్లో చాలా ముఖ్యమైనది ఈశోపనిషత్తు అని ఉంటుందన్నమాట. అందులో చెప్తారు. ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత్ తేన త్యక్తేన భుంజీత మా కృతః కస్య స్విద్ధనం. అంటే ఈ యొక్క చరాచర జీవులందరినీ ఈ యొక్క లోకంలో ఉన్నదంతా కూడా భగవంతుని యొక్క సృష్టే. ఇదంతా భగవంతునికి చెందింది. కాబట్టి మనం దాన్ని అలాగే మనం ఎంతవరకు అవసరమో అంతవరకే మనం దాన్ని తీసుకోవాలి. ఎవరికి ఏదైతే ఇచ్చి ఉందో దాన్ని మనం కోరుకోకూడదు.
జ్ఞేయः స నిత్య సన్యాసి యో న ద్వేష్టి న కాంక్షతి నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. తన కర్మ ఫలాలను ద్వేషించనివాడు, కోరనివాడు నిత్య సన్యాసి అనబడతాడు. మహాబాహులు కలిగిన ఓ అర్జున, సకల ద్వంద్వాల నుండి విడిపడిన అలాంటి వ్యక్తి సులభముగా భవబంధాల నుండి విముక్తి పొందుతాడు. అంటే ఎవరైతే ఒకరిని ద్వేషించడం కానీ, లేకపోతే వేరే వాటి కోసం కోరుకోవడం కానీ, అంటే ఇది నాకు కావాల్సిందే, ఇది నాకు కావాలి, ఇది నాకు కావాలని ఇట్లా కోరుకోని వాడు, అటువంటి వాళ్ళకి భగవంతుడు సులభంగా తన జ్ఞానాన్ని ఇస్తాడు. అటువంటి వారు భక్తి సేవలో త్వరగా నియుక్తులవుతారని కూడా చెప్తున్నారు. అందుకే ఇక్కడ నద్వేష్టి నకాంక్షతి అని చెప్తున్నారు. అంటే ఫలితాలను ఎవరైతే ద్వేషించరో, అంటే ఇది నేనేమి పాపం చేయలేదు కానీ నాకు ఎందుకు ఈ ఫలితం వచ్చింది అని అట్లా అనుకోకూడదు. అలాగే ఎవరైతే ఏమి కోరుకోరో, చాలా మనం కోరుకుంటూ ఉంటాము, అది రాకపోతే బాధపడుతూ ఉంటాము. అట్లా ఎవరైతే కోరుకుంటూ ఉంటారో వాళ్ళు కాకుండా, అంటే కోరుకోని వారు, ఏమొచ్చినా ద్వేషించిన వారు, ఫలితం ఏదొచ్చినా కూడా ద్వేషించిన వారు, ఇది నాకు సంబంధించింది కాదు, ఇది నేను చేసిన దానికి వచ్చింది కాదు అని ఎవరైతే అట్లా ఉంటారో అటువంటి వారు నిజమైన సన్యాసి. అంతేగాని పైకి మనకి సన్యాసులాగా కనిపించేవారు కాదు. అంటే గృహస్థులాగా ఉన్నా కూడా ఎవరిని ద్వేషించనివాడు, అలాగే వేటి కోసం కోరుకోనివాడు, ఏం చేసినంటే ఏది ఫలితం వచ్చినా కూడా ఇది భగవంతుని యొక్క ఫలితము అని ఎవరైతే అనుకుంటారో అటువంటి వారు నిజమైన సన్యాసి. వాళ్ళేంటంటే ఈ ద్వంద్వాలు అంటే ఏంటంటే సుఖం, దుఃఖం, శీతం, ఉష్ణం అంటే చలికాలము, ఎండాకాలము, ఇట్లా జయము, అపజయము ఇటువంటివన్నీ అన్నమాట. లాభము, నష్టము, శత్రువు, మిత్రుడు ఇటువంటి వారు. అటువంటి వాడికి లొంగిపోని వాడు ఎవరైతే ఉంటారో అటువంటి వాళ్ళు ఈ భవబంధాల నుండి బయటపడి విముక్తి పొందుతాడు. ఎందుకంటే అతడు ఈ ద్వంద్వాలకి అతీతుడు. పనిచేసినప్పుడు విజయవంతంగా పనిచేయాలనుకుంటాం కదా, మరి అది తప్పెలా అవుతుందని ఇక్కడ చాలామంది అడుగుతూ ఉంటారనమాట. అంటే మనం పని విజయవంతం అవ్వాలనుకోవడంలో తప్పులేదు. అది విజయవంతం అవ్వడానికి మనం కూడా పని చేయాలి. కానీ ఆ తర్వాత ఆ పని అయినా కాకపోయినా నిరుత్సాహపడకుండా ఎలాంటి ఫలితం వచ్చినా కూడా మనం సామర్థ్యంతో, సహనంతో ఉండాలి. అంటే వైరాగ్యం కలిగి ఉండాలి ఆ ఫలితం మీద. అంటే ప్రతిఫలం మీద వైరాగ్యం ఉండాలి కానీ పని మీద వైరాగ్యం అనేది ఉండకూడదు. ఇక్కడ వైరాగ్యం యొక్క సరైన అవగాహన కోసం మనకి రాజా అంబరీష, ఈయన ఫర్గేవ్ అండ్ సేవ్డ్ దుర్వాస రిషి ఈవెన్ త్రూ దుర్వాస రిషి వాంటెడ్ టు కర్స్ రాజా అంబరీష్. ఇక్కడ ఏం జరుగుతుందంటే ఆ, ఈ స్టోరీ అనేది మనకి భాగవతంలో వస్తుందన్నమాట. 7వ స్కందంలో 7th క్యాంటోలో వస్తుంది. ఇది ఇక్కడ ఏం జరుగుతుందంటే అంబరీషుడు చాలా గొప్ప భక్తుడు అనమాట. అయితే దుర్వాస మహర్షి ఆయన మీద కొంచెం ద్వేషంతోటి, ఆయన కొంచెం ఈర్ష్యతోటి ఆయన పరీక్షించడం కోసం అన్నట్లుగా వస్తారు. ఆయన అంత గొప్ప భక్తుడా ఏంటి అన్నట్లుగా. అయితే ఆయన పరీక్షించడానికి వచ్చినప్పుడు ఆ రోజు ఏకాదశి. ఏకాదశి అంటే చాలామంది ఉపవాసం చేస్తూ ఉంటారు. కానీ ఆ రోజులో నిర్జల, అంటే ఏమి జలం కూడా తీసుకోకుండా కఠినమైన ఉపవాసం చేస్తూ ఉండేవాళ్ళు. ఈ రాజా అంబరీష్ కూడా ఏంటంటే చాలా గొప్ప భక్తుడు కాబట్టి ఆయన ఆ రోజు ఉపవాసం చేస్తూ ఉంటారు, ఏకాదశి ఉపవాసం. అప్పుడే ఈ దుర్వాస మహర్షి రావడము, అప్పుడు అంబరీషుడు ఆయనకి స్వాగత సత్కారాలు ఇదంతా కూడా, అంటే ఆయన సాదరంగా ఆహ్వానించడము ఇదంతా బాగా చేస్తారు. చేసిన తర్వాత ఆహారం అంటే ఆయనకి ఈ భోజనం వాటి గురించి ఆ, ఈ పెడుతూ, అంటే రెడీ చేస్తూ ఉన్నప్పుడు దుర్వాస మహర్షి చెప్తారనమాట, నేను నదికి వెళ్ళి స్నానం చేసి వస్తాను, తర్వాత మనం కలిసి ఆహారం తీసుకుందాము, ప్రసాదం భుజిద్దాము అని చెప్పి ఆయన ఆ నదికి వెళ్తారనమాట. అయితే ఈ ఏకాదశి ఆ, గడియలు అదే ఏకాదశి అయిపోయింది, ద్వాదశి గడియలు వచ్చేసినాయి. ద్వాదశి గడియలు కొన్ని క్షణాల్లో, అంటే కొన్ని గడియల్లో అయిపోతాయి అనంగా ఇంకా అంబరీష్ మహర్షికి, సారీ అంబరీషుడికి, రాజా అంబరీషుడికి ఆయన డౌట్ వస్తుందన్నమాట. ఇప్పుడు మరి ద్వాదశి గడియలు దాటిపోకముందే ఆయన చేస్తున్న ఆ ఏకాదశి వ్రతాన్ని బ్రేక్ చేయాలన్నమాట. దానికోసం ఆయన అక్కడ ఉన్న వాళ్ళ యొక్క మంత్రులను అడుగుతారు, మరి ఇప్పుడు ఏంటి పరిస్థితి, ఇంకా దుర్వాస మహర్షి రాలేదు, ఎలా ఇప్పుడు మరి ఈ ద్వాదశి గనక గడియలు దాటిపోతే అది కరెక్ట్ కాదు కదా అని ఆయన అడిగితే అప్పుడు వాళ్ళ మంత్రులు చెప్తారనమాట,
మీరు ప్రసాదం ఆయనతో పాటే స్వీకరిద్దురు కానీ ఈలోపు కొంత జలం తీసుకుంటే ఏమవుతుంది, మీరు ఏకాదశి వ్రతాన్ని బ్రేక్ చేసినట్లు అవుతుంది కాబట్టి కొంచెం వాటర్ తీసుకోమంటారు. సరే అని ఆయన జస్ట్ అలా వాటర్ తీసుకుంటారు. ఈలోపు దుర్వాస మహర్షి వచ్చి ఆయన చూసి ఆయన మీద కోపంతో, నీవు నన్ను అతిథిగా ఆహ్వానించి ఇప్పుడు నేను లేకుండానే నువ్వు ఆ జలాన్ని స్వీకరించావు, ఇది నీది, నువ్వు చేసిన పాపము తప్పు అన్నట్లుగా ఆయన్ని, వాళ్ళు మహర్షులు కాబట్టి కొంచెం, అందులో దుర్వాస మహర్షి చాలా కోపం ఎక్కువ అన్నమాట. ఆయన ఒక తల వెంట్రుకలో ఒక తీసి ఆ నేల మీద వేస్తే ఒక, ఇక్కడ మనం ఫోటోలో చూస్తే ఒక పెద్ద రాక్షసుడే సృష్టించబడ్డాడు అనమాట. ఆయన నిప్పులు చెరుగుతూ ఆ యొక్క రాజుని సంహరించాలని చూస్తాడు రాక్షసుడు, అంటే దుర్వాస మహర్షి ఆయన పంపిస్తాడు. కానీ ఈయన ఏమీ పట్టించుకోడు, చేతులు రెండు జోడించి ప్రశాంతంగా ఉంటాడనమాట. అక్కడ ఏం జరిగినా అది భగవంతుని యొక్క ఆయన చేయాలనుకుంటుంది అని. వెంటనే అక్కడి నుంచి సుదర్శన చక్రం వచ్చేస్తుంది, ఈ రాక్షసుని యొక్క తలని నరికేస్తుంది. వెంటనే దూర్వాస మహర్షి వెనకాల పడుతూ ఉంటుంది. ఆయన బ్రహ్మలోకానికి వెళ్తారు, బ్రహ్మ దగ్గరికి పరిగెడుతూ పరిగెడుతూ ఎంత అది సుదర్శన చక్రం ఆగదనమాట, ఆయన వెనకాలే వెళ్తూనే ఉంటుంది. బ్రహ్మలోకానికి వెళ్తారు, బ్రహ్మను వేడుకుంటారు నన్ను కాపాడండి అని. నువ్వు ఒక గొప్ప భక్తుడి పట్ల నువ్వు పాపం చేసావు కాబట్టి ఆ విష్ణు చక్రాన్ని, అంటే సుదర్శన చక్రాన్ని మేము ఆపలేము అంటారు. మళ్ళీ అక్కడి నుంచి కైలాసానికి వెళ్తారు శివుడి దగ్గరికి. అప్పుడు శివుడు కూడా చెప్తారు, నువ్వు విష్ణువునే వెళ్ళి వేడుకో, ఆయన దగ్గర నుంచి సుదర్శన చక్రం వచ్చింది కాబట్టి అని. సరే అని ఆయన అక్కడి నుంచి కూడా మళ్ళీ విష్ణుమూర్తి దగ్గరికి వెళ్తారు. అక్కడ ఆయన కూడా, ఇది నా భక్తుల మీదకి నువ్వు ఎప్పుడైతే అలా వెళ్ళావో ఆ సుదర్శన చక్రం నా అనుమతి లేకుండానే నీ మీదకి వచ్చేసింది. కాబట్టి నువ్వు ఏ భక్తుడి పట్ల అయితే తప్పు చేశావో, మళ్ళీ అంటే పాపం చేశావో, అంటే కఠినంగా వ్యవహరించావో, మళ్ళీ ఆ భక్తుడి దగ్గరికే వెళ్ళి నువ్వు అతన్ని శరణు వేడు అంటే మళ్ళీ దుర్వాస మహర్షి అక్కడి నుంచి వచ్చి ఆ అంబరీషుని యొక్క పాదాల మీద పెడతారనమాట. ఇంత జరిగినా కూడా, అంటే అప్పుడు అంబరీషుడు చెప్తారు ఆ సుదర్శన చక్రాన్ని, దయచేసి నేను చేసిన, అంటే ఇన్ని మంచి కార్యక్రమాలు అయి ఉండొచ్చు, లేకపోతే నేను చేసిన భక్తిలో ఏదన్నా కొంచెం ఫలితం ఉన్నా కూడా దానిని ఈయనని రక్షించడానికి ఉపయోగించండి అని ఆ సుదర్శన చక్రానికి వేడుకుంటారనమాట. అప్పుడు ఆ సుదర్శన చక్రం అనేది వెళ్ళిపోతుంది. అప్పుడు ఆయన కాళ్ళ మీద పడడము, ఆయన మళ్ళీ ఫస్ట్ వచ్చినప్పుడు ఎలా అయితే సాదరంగా ఆహ్వానించాడో, మళ్ళీ ఇప్పుడు కూడా అంతే సాదరంగా ఆహ్వానిస్తాడు. అంటే అంతే సాదరంగా ఆయనకి అతిథి సత్కారాలు చేస్తాడనమాట. ఏదో నేను గొప్ప భక్తుని కాబట్టి ఈయన వచ్చి ఇలా మళ్ళీ నా కాళ్ళ మీద పడ్డాడు అని అహంకారం కానీ అటువంటిది ఏమీ తెచ్చుకోకుండా అలా ఉంటాడనమాట. అంటే శుద్ధమైన భక్తులు అంత గొప్పగా ఉంటారు. వాళ్ళు ఎలా ఉంటారు, నిజానికి ఏది ఎవరికీ చెంది ఉండలేదని వాళ్ళు అవగాహన కలిగి ఉంటారు. అప్పుడు నేను అసలు ఏం కోల్పోతున్నాననే వారికి అటువంటి ఆలోచన, అంటే అటువంటి ప్రశ్న కూడా వాళ్ళకి ఉత్పన్నం అవ్వదు. అంటే మనం కూడా ఏంటి, చాలా పనులు చేస్తూ ఉంటాం. నా కుటుంబం, నా ఇల్లు, నేను అని మనం చాలా చాలా ఆలోచిస్తూ ఉంటాం. కొన్ని కొన్ని విషయాల్లో అప్పుడు మనం భగవంతుడి గురించి కూడా ఆలోచించం. అందుకే మనకి భజ గోవిందం చెప్తూ ఉంటారు. భజ గోవిందం, భజ గోవిందం, గోవిందం భజ మూఢమతే, సంప్రాప్తే సన్నిహితే కాలే నహి నహి రక్షతి ఢుక్రుంకరణే అని. అంటే మనకి చావు దగ్గరికి వచ్చినప్పుడు కాపాడేది ఎవరు, గోవిందుడు, మురారి అని మనం అక్కడ చూస్తూ ఉంటాం అనమాట. సాంఖ్యయోగౌ పృథక్ బాలాః ప్రవదంతి న పండితాః ఏకమప్యాస్థితః సమ్యక్ ఉభయోర్విందతే ఫలం. కేవలము అజ్ఞానులే భక్తి యోగమును, అంటే కర్మయోగమును భౌతిక జగత్తు యొక్క విశ్లేషణాత్మక అధ్యయనమునకు, అంటే సాంఖ్యయోగం అనమాట. ఫస్ట్ పైనేమో భక్తి యోగము, కిందేమో సాంఖ్యయోగము, దీనికి భిన్నమైనదిగా పలుకుదురు. కానీ ఈ రెండు మార్గములలో ఏ ఒక్కదానిని సమగ్రముగా అనుసరించినను రెండింటి ఫలములను పొందగలరని పండితులు చెప్పుదురు. అంటే భక్తి యోగమైన సాంఖ్యయోగమైన, కొంతమంది ఏంటి ఆ రెండు డిఫరెన్స్ అని చెప్తూ ఉంటారు. కానీ ఆ రెండు డిఫరెన్సే, కానీ ఆ రెండిట్లో మనం ఏ ఒక్కదానిని సమగ్రంగా, అంటే సంపూర్ణంగా మనం గనక అవలంబించగలిగితే, అంటే పాటించగలిగితే ఆ, అది నిజమైన రెండి, అంటే ఒకదాన్ని మనం ఆచరించినా కూడా రెండవ దాని యొక్క ఫలితాన్ని మనం పొందగలమని చెప్తున్నారు.
అంటే ఈ తాత్కాలికమైన భౌతిక ప్రపంచం ఏంటంటే మనకి సాంఖ్యయోగం అంటే ఈ భౌతిక జగత్తు దీని గురించి అంతా కూడా విశ్లేషిస్తూ ఉంటుంది. కాబట్టి ఈ భౌతిక కర్మల పట్ల మనం ఎప్పుడైతే అనాసక్తతను కలిగి ఉంటామో అది భక్తి యోగం అవుతుంది. కాబట్టి సన్యాసించడం లేకపోతే పరిత్యజించడం అంటే కర్మలను కాకుండా కర్మ ఫలాల గురించి ఆలోచించాలి. అలాంటి జ్ఞానము మనల్ని ఒక ఆ, సర్వోన్నతమైన ఆ విష్ణు భగవానుడి దగ్గరికి మనల్ని చేర్చుతుంది. యత్సాంఖ్యై ప్రాప్యతే స్థానం తద్యోగైరపి గమ్యతే ఏకం సాంఖ్యం చ యోగం చ యః పశ్యతి స పశ్యతి. విశ్లేషణాత్మకమైన అధ్యయనము ద్వారా పొందగలిగే స్థితిని భక్తితో కర్మలను ఆచరించడం ద్వారా కూడా పొందవచ్చు. అంటే ఒక రకంగా చెప్పాలంటే సాంఖ్యయోగం గురించి ఆ అధ్యయనం ఆ జ్ఞానం అదంతా పొందగలిగే స్థితిని మనం భక్తితో కర్మలను ఆచరించడం ద్వారా కూడా పొందవచ్చు అని చెప్తున్నారు. కాబట్టి కర్మ సన్యాసము మరియు కర్మయోగము ఒక్కటే అని చూసిన వాడే నిజంగా చూస్తున్నట్లు. అంటే అక్కడ ఏదైతే ఉందో నిజాన్ని అతను ఉన్నది ఉన్నట్లుగా చూస్తున్నట్టు. ఏకం సాంఖ్యం చ యోగం చ యః పశ్యతి సపశ్యతి. ఏదైతే చూస్తున్నాడో అది అక్కడ ఉన్నది ఉన్నట్లుగా సపశ్యతి చూస్తున్నాడు అని. వీళ్ళు కూడా ఏంటంటే వీళ్ళు సనాతన గోస్వామి అలాగే రూప గోస్వామి అన్నమాట. వీళ్ళిద్దరు కూడా అన్నదమ్ములు. వీళ్ళు ఒక మహమ్మదీయ రాజు దగ్గర ఒక మంత్రులుగా ఉండేవాళ్ళు. చాలా జ్ఞానవంతులు అన్నమాట. ఆఖరికి వీళ్ళు ఆయన దగ్గర కొలువు మానేసి కూడా ఒక షడ్గోస్వాములుగా వాళ్ళు నిజమైన జ్ఞానాన్ని సంపాదించారు. ఎలా ఉండాలి, ఎలా చేయాలి ఆచరించి చూపించారు. వాళ్ళు ఆ, గొప్ప ఒక చాలా చాలా మనకి గ్రంథాలను కూడా రచించారు. భక్తి రసామృత సింధు అని ఇట్లా ఇటువంటి గ్రంథాలను కూడా మనకి రచించి ఇచ్చారనమాట. యోగయుక్తో విశుద్ధాత్మా విజితాత్మా జితేంద్రియ సర్వభూతాత్మభూతాత్మా కుర్వన్నపి న లిప్యతే. భక్తితో పనిచేయువాడు విశుద్ధాత్ముడు మనస్సు ఇంద్రియ నిగ్రహం కలిగి సమస్త జీవులలో ఉండే ఆత్మ తన ఆత్మ ఒకటే అని తెలుసుకున్నవాడు కర్మలు చేసినా ఎలాంటి దోషము అంటదు. అంటే ఎవరైతే భక్తితో పనిచేస్తున్నాడో భక్తి మార్గంలో ఉండి పనిచేస్తున్నాడో అటువంటి వాడు ఆ, ఎటువంటి కర్మలు చేసినా కూడా అతనికి ఫలితం ఉండదు. అలాగే అన్ని జీవుల్లో ఉండే ఆత్మ తన ఆత్మ సేమ్, డిఫరెన్స్ అంటూ ఏమీ లేదు అని చూస్తాడు. కాబట్టి అతనికి ఎటువంటి దోషం కూడా అంటుకోదు. ఇందాక మనం చూసాం కదా అంబరీషుడు, ఆయన నేను ఒకటే దుర్వాస మహర్షి కూడా ఒకటే. కాబట్టి ఆయన ఏదో నేను గొప్పవాడిలాగా ఆయన ఫీల్ అవ్వలేదన్నమాట. అందుకే మనకి ఈ ఆ, ఇందులోనే భాగవతంలో ఇక్కడ ప్రహ్లాద్ మహారాజ్ చెప్తున్నారు. శ్రీ ప్రహ్లాద ఉవాచ శ్రవణం కీర్తనం విష్ణు స్మరణం పాద సేవనం అర్చనం వందనం దాస్యం సఖ్యం ఆత్మనివేదనం ఇది పుంసార్పిత విష్ణు భక్తిశ్చేనవలక్షణ క్రియేత భగవత్యర్థ తన్మన్యేధితం ఉత్తమం. అంటే ఇక్కడ ఏం చెప్తున్నారంటే మనకి నవవిధ భక్తి మార్గాలు ఉన్నాయి. ఉదాహరణకి ఇక్కడ మనం చూస్తే ఫస్ట్ది ఇక్కడ శ్రవణం. శ్రవణంకి పరీక్షిత్ మహారాజు ఆయనకి 7 రోజుల్లో మరణదండన, అంటే ఆయనకి ఒక తక్షక నాగు వచ్చి కాటేస్తుందని శాపం ఉంది. అది తెలిసి ఆయన సుఖదేవ గోస్వామిని వేడుకున్నారు నేనేం చెయ్యాలి అని. ఆయన 7 రోజులు ఆ భాగవతాన్ని ఈయనకి వివరించారు. అంటే వింటూనే ఉన్నారు, హియరింగ్ అన్నమాట శ్రవణం. అలాగే కీర్తనం, భగవంతుణ్ణి కీర్తించడం. ఈ సుఖదేవ గోస్వామి 7 రోజులు కూడా ఆయనకి చెప్తూ ఈయన కీర్తిస్తూనే ఉన్నారు భగవంతుని యొక్క లీలలను. ఆ భాగవతంలో మొత్తం భగవంతుని లీలలు అలాగే భక్తుని యొక్క లీలలు ఉంటాయి. అలాగే స్మరణం. స్మరణ మనం చూస్తే ప్రహ్లాద్ మహారాజు ఆయనకి ఎన్నో కష్టాలు. ఉదయం లేస్తే ఆయనకి రోజు ఏదో ఒక శిక్ష, ఆ, ఏనుగులు పెట్టి తొక్కించండి, పాముతో కాట్లు వేయించండి, కొండ మీద నుంచి దోసేయండి, ఇట్లా ఉంటాయి అన్నమాట. కానీ ఆయన భగవంతుని యొక్క నామాన్ని మరవకుండా స్మరిస్తూనే ఉన్నారు. నెక్స్ట్ పాదసేవనం. మనమేమో లక్ష్మీదేవి గురించి అంటే ధనం గురించి ఇట్లా ఆలోచిస్తూ ఉంటాం. కానీ లక్ష్మీదేవి ఎప్పుడు కూడా భగవంతుని యొక్క పాదసేవనం. అంటే ఆయన ఆవిడకి ఆయన యొక్క హృదయంలో స్థానం ఇచ్చారు. కానీ ఆవిడ మాత్రం భగవంతుని యొక్క పాదాలకి సేవ చేస్తూ ఉంటుంది. అలాగే అర్చనం పృథు మహారాజు. అలాగే వందనం ఈయన ధ్రువ మహారాజు అనమాట. ఈయన కూడా చిన్న పిల్లవాడప్పుడే వాళ్ళ సవతి తల్లి ఏదో అంటే ఆయన ఒక తండ్రి ఒడిలో కూర్చొనివ్వలేదని అడవికి వెళ్ళిపోయి తపస్సు చేస్తారు. ఈ స్టోరీ కూడా మనం ఒక రోజు చెప్పుకుందాము.
అలా ఆయన వందనం ఒంటి కాలు మీద బాగా చేస్తారనమాట తపస్సు అనేది. అలాగే దాస్యం హనుమంతుడు ఎంత గొప్పవాడైనా కూడా ఆయన శ్రీరామదాసుని అని చెప్పుకుంటారనమాట. అలాగే సఖ్యం అర్జునుడు, అలాగే ఆత్మ నివేదన ఈయన బలి మహారాజు మనందరికీ తెలిసిందే. బలి మహారాజు మన ఎగ్జాంపుల్గా చెప్పుకుంటే ఆ వామన అవతారంలో వచ్చినప్పుడు 3 అడుగుల నేలని అడిగితే ఆయన ఇస్తాను అంటారు. ఆఖరికి ఆయన గురువు గారు శుక్రాచార్యుడు చెప్పినా కూడా పర్వాలేదు, స్వయాన అంటే విష్ణు భగవానుడు అంతటి వాడు ఆ, నా ముందు దానం కోసం వస్తే నేను ఏమైపోయినా పర్లేదని ఆయన ఒక పాదాన్ని ఆయన శిరస్సు మీద పెట్టించుకుంటారు. కాబట్టి ఇట్లా ఈ యొక్క ఆత్మ నివేదన అంటే ఆయన ఆత్మని ఆయనకి నివేదించేశారు భగవంతుడికి. కానీ మనం ఈ అంబరీష్ మహారాజును చూస్తే ఈ అన్ని అంటే వీళ్ళందరినీ అంబరీష్ మహారాజు మనం చూడొచ్చు ఈ అన్నిటికీ ఉదాహరణగా కూడా. కాబట్టి ఒక్కొక్క దానికి ఒక్కొక్కటి ఉంది. మనం ఆ నవవిధ భక్తి మార్గాల్లో ఏ ఒక్క మార్గాన్ని అవలంబించి ముందుకు వెళ్ళినా కూడా మనకి చాలా ఉన్నతమైనదని చూడొచ్చు. బ్రహ్మణ్యాధాయ కర్మాణి సంగం త్యక్త్వా కరోతి యః లిప్యతేన స పాపేన పద్మపత్రమివాంభస. ఫలితాలను భగవంతునికి అప్పగించి ఆసక్తులు లేకుండా తన కర్తవ్యాన్ని నిర్వర్తించేవాడు తామరాకు నీటితో తడవనట్లుగా పాపచర్యల ద్వారా ప్రభావితుడు కాడు. అంటే ఫలితాలను భగవంతుడికి అప్పగించేసాం, అప్పుడు ఎలా ఉంటుంది? మనం నీళ్లున్నాయి, ఆ తామరాకు నీటిలోనే ఉంటుంది, కానీ దానికి ఒక్క బొట్టు నీరు కూడా అంటుకోదు. మనం జస్ట్ ఇట్లా ఆకుని ఇట్లా పక్క తీసినా అది పొడిగానే ఉంటుంది, దాని మీద నీళ్లు ఉన్నట్లు కనిపించినా కూడా అది పొడిగానే ఉంటుంది. కాబట్టి మనం కూడా భక్తితో కనుక పనిచేస్తే మన కర్మలని చేసి ఫలితాల గురించి ఆలోచించకపోతే, అంటే మనకి గర్వం ఉండకూడదు, అహంకారం అనేది లేకపోతే అటువంటి కర్మకి బంధనం అనేది ఉండదు. ఇక్కడ చూస్తే మనం గొప్ప గొప్ప భక్తులందరూ అలాగే అన్నమాట. వాళ్ళందరూ కూడా ఏం చేస్తారంటే వాళ్ళు చేసే వాళ్ళ ప్రచారం గురించి వాళ్ళందరూ చేస్తూనే ఉంటారు. కానీ వాటి ఫలితాల గురించి కానీ లేకపోతే వాళ్ళ భౌతికమైన ఆనందాల గురించి కానీ ఆలోచించరు. అందుకే మనకి ఇక్కడ ఒక ఎగ్జాంపుల్ చెప్పుకుంటే విశ్వామిత్రుడు ఎప్పుడైతే ఆయన ఘోరమైన తపస్సు చేయడానికి వెళ్తారు, అప్పుడు కొన్ని సంవత్సరాలు చేసిన తర్వాత కూడా ఆయన యొక్క ఇంద్రియాల అంటే భౌతిక సుఖాల పట్ల ఇంకా ఆయనకి ఆ కొంత వ్యామోహం అనేది ఉండడం వల్ల ఆ మేనక రాగానే ఆ తపస్సుని వదిలేస్తారనమాట. అలాగే శౌభరిమణి అని చెప్తారు. ఆయన వాటర్‌లో దిగి అంటే బయట ఉంటే చలించిపోతానేమో అని వాటర్‌లోకి లోపలికి వెళ్ళి లోపల ధ్యానం తపస్సు చేస్తూ ఉంటారు. కానీ 2 చేపలేవో అవి కలుసుకోవడం చూసి ఆయన బయటకొచ్చేస్తారు. అంటే ఆయన యొక్క ఇంద్రియాలను అదుపు చేసుకోలేక. ఇందాక నిన్న మనం చూసాం హరిదాస్ ఠాకూర్. ఆయన సంగతి చూస్తే ఒక వేశ్య వచ్చి ఆయనని ఇబ్బంది పెట్టాలని చూసినా కూడా ఆయన చెల్లించలేదన్నమాట. సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వశి నవద్వారే పురే తేహి నైవ కుర్వన్న కారయన్. దేహధారి తన స్వభావాన్ని నియంత్రించి అన్ని కర్మలను మానసికంగా త్యజించినప్పుడు కర్మ చేయకుండా, కర్మ చేయడానికి కారణం కాకుండా ఉండి 9 ద్వారాలు ఉన్న నగరంలో భౌతిక శరీరం, ఈ 9 నగరాలు ఉన్న నగరం ఏంటి అంటే 9 ద్వారాలు ఉన్నది భౌతిక శరీరం. ఆ భౌతిక శరీరంలో సంతోషంగా నివసిస్తాడు. అంటే మనం మనసుతో సన్యసించాలి. అంటే కర్మలని సన్యసించొద్దు. మనం మన బాధ్యతలను నిర్వర్తించాలి. అది చేస్తే ఇంతొస్తుంది, ఇది చేస్తే అంతొస్తుందనే ఆలోచనలు ఉండకూడదు. అటువంటి వాటికి కర్మబంధనం అనేది ఉంటుంది కాబట్టి, మన దేహ స్థితులకి మనం ఆధీనమైనప్పటికీ కూడా వాటికి అతీతంగా మన యొక్క స్వభావాన్ని ఉంచుకోవాలి. అప్పుడు 2 కళ్ళు, ఒక నోరు, 2 జననేంద్రియాలు, 2 నాసికారంధ్రాలు, 2 చెవులు, ఇట్లా ఈ 9 ఏవైతే ఉన్నాయో అటువంటి రంధ్రాలున్న మన ఈ భౌతిక దేహంలో ఇటువంటి నగరంలో మనం సంతోషంగా ఉండగలుగుతాము, ఆ పైన చెప్పిన వాటిని పాటించగలిగితే. అజ్ఞానము నశింపజేయు జ్ఞానముచే మనిషి ప్రకాశవంతుడైనప్పుడు పగటి సమయమున సూర్యుడు సర్వమును ప్రకాశింపజేయునట్లు అతని జ్ఞానము సర్వమును వ్యక్తపరచును. అంటే భగవంతుని గూర్చి, ఈ భౌతిక ప్రపంచాన్ని గూర్చి మరియు జీవుని గూర్చి వచ్చిన జ్ఞానంతో మనకి అజ్ఞానం ఎప్పుడైతే తొలగిపోతుందో, అంటే ఇదంతా మనం ఎప్పుడైతే తెలుసుకుంటామో, నిజమైన జ్ఞానం మనకి ఎప్పుడు వస్తుందో అప్పుడు మనం భగవానుని ఆశ్రయం పొంది మనం ముక్తిని పొందుతాము. ఉదాహరణకి మనం రాత్రిపూట అంటే చీకట్లో మనకి ఎప్పుడైతే అంధకారం ఉందో మనకి అంతా ఒకటిగానే కనిపిస్తుందనమాట. కానీ ఎప్పుడైతే పగలు సూర్యుడు ఉదయించాడో అప్పుడు మనకి
ఉన్నది ఉన్నట్లుగా నిజంగా ఏదైతే ఎక్కడెక్కడ ఏమేమైతే ఉన్నాయో అవి మనకి కనిపిస్తూ ఉంటాయి. అది నిజమైన జ్ఞానం. తద్బుద్ధయస్తదాత్మానః తన్నిష్టాస్తత్పరాయణాః గచ్చంత్య పునరావృత్తిం జ్ఞాన నిర్ధూత కల్మషాః. బుద్ధి, మనస్సు, విశ్వాసము, ఆశ్రయములన్నీయును భగవానుని యందే లగ్నమైనప్పుడు మానవుడు సంపూర్ణ జ్ఞానముచే కల్మష రహితుడై నేరుగా ముక్తి మార్గమున పయనించును. కాబట్టి ఇలా మన యొక్క బుద్ధిని కానీ మనస్సుని అన్నిటిని కూడా భగవంతుని యందే సంలగ్నం చేయాలి. సమదృష్టి కలిగి ఉండాలని చెప్తున్నారు. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని శుని చైవ శ్వపాకే చ పండితా సమదర్శినః. వినమ్రులైన యోగులు నిజమైన జ్ఞానబలంతో విద్యా వినయాలు కలిగిన బ్రాహ్మణుడిని, గోవును, ఏనుగును, కుక్కను, చండాలుడిని సమదృష్టితో చూస్తారు. కాబట్టి మనం సమదృష్టి ఎలా కలిగి ఉండాలి అంటే, భగవంతుడు ఎలా అయితే అన్ని జీవుల్లో పరమాత్మ రూపంలో ఉన్నాడో అలాగే ఆత్మ కూడా అందరిలో ఉన్న ఆత్మ ఒక్కటే అని మనం తెలుసుకోవాలి. అటువంటి వాళ్ళు నిజంగా ద్వంద్వాలకు లోను కారు. ఇందాక చెప్పుకున్నాం కదా, ద్వంద్వాలంటే అన్ని జయాలు, అపజయాలు, నష్టాలు, లాభాలు, శీతోష్ణాలు ఇట్లా అన్నమాట. కాబట్టి వాళ్ళు ఈ బ్రాహ్మణుల్లో, అలాగే గోవులో, అలాగే కుక్క కుక్కలో, అలాగే కుక్క మాంసాన్ని తినే చండాలుల్లో ఇట్లా అంటే ఒక తమో గుణంలో ఉన్న వాళ్ళైనా, రజోగుణంలో ఉన్న వాళ్ళలోనైనా, సత్వగుణంలో ఉన్న వాళ్ళలో అయినా అంటే బ్రాహ్మణులు, గోవు ఏంటంటే సత్వగుణంలో ఉంటారు. అటువంటి వాళ్ళలో అయినా, ఏనుగు ఏంటంటే రజోగుణంలో ఉందని చెప్తారు. అటువంటి దాంట్లో అయినా, అలాగే కుక్క మాంసం తినేవాళ్ళు ఇవేంటంటే తమో గుణంలో ఉండేవి. ఇటువంటి వారిలో ఉన్న ఆత్మను కూడా సమానంగా చూస్తాడు. అతడు అందరిలో కూడా పరమాత్మను చూస్తాడు. అది నిజమైన విద్య. కాబట్టి నిజమైన విద్య అంటే మనం తెలుసుకోవాలి పరమాత్మ అన్ని చోట్ల ఉన్నాడని. భగవంతుడి గురించిన ఆధ్యాత్మిక జ్ఞానమే నిజమైన విద్య. వినయం అంటే మనకి చాలా వినమ్రత కలిగి అందరినీ సమానంగా చూడగలగాలి. అటువంటి వారిని పండితులు. మనం చూస్తే హనుమంతుడు, ఆయనకి ఎంత బలం ఉంది, ఎంత గొప్పవాడు, ఎన్ని గొప్ప గొప్ప కార్యాలు చేశాడు. కానీ ఎప్పుడు కూడా భగవంతుని ముందు కానీ, లేకపోతే అమ్మవారి ముందు కానీ అన్ని చోట్ల ఆయన ఇట్లా శిరస్సు వంచుకొని చాలా వినయంగా ఉంటారు. కానీ దుర్యోధనుడు మనం చూస్తాం. ఆయన ఆయనకు అసలు ఆయనకు ఒక రకంగా చెప్పాలంటే ఆ రాజ్యమే వాళ్ళది కాదు. కానీ ఈ రాజ్యమంతా నాదే అంటాడు. చాలా అహంకారంతోటి, ఈర్ష్య, ద్వేషాలు కలిగి అస్సలు వినయం అనేది లేకుండా ఉంటాడు. అలాగే గోపికలు ఎప్పుడూ భగవంతునికి సేవిస్తూ ఉంటారు. అలాగే రావణుడు, రావణుడేమో ఆయన ఉన్నది బ్రాహ్మణ వంశం నుంచి వచ్చినా కూడా ఆ లక్షణాలన్నీ వదిలేసి ఆయన అలా అహంకారంగా తయారవుతాడన్నమాట. కాబట్టి నిజమైన పండితులు అన్ని చోట్ల పరమాత్మను చూస్తారు. అన్ని దేహాలలో కూడా. ఇహైవ తైర్చితః సర్గో యేషాం సామ్యే స్థితం మనః నిర్దోషం హి సమం బ్రహ్మ తస్మాత్ బ్రహ్మణి తే స్థితాః. సమదృష్టి యందు సంపూర్ణ మనస్సుతో స్థితులైన వారు ఈ జన్మలోనే జనన మరణ చక్రమును జయిస్తారు. కాబట్టి ఎవరైతే ఆ సంపూర్ణ మనసుతో సమదృష్టి కలిగి ఉంటారో వాళ్ళు ఈ జనన మరణ చక్రం నుండి బయటకు వస్తారు. వారు భగవంతుని యొక్క దోషరహిత గుణములను కలిగి ఉంటారు కాబట్టి పరమ సత్యమునందే స్థితులై ఉంటారు. కాబట్టి ఆ పరమ సత్యము అంటే భగవంతుని యొక్క మనకి 3 రూపాలు ఉన్నాయి. ఏదైనా కూడా అంటే బ్రహ్మన్, పరమాత్మ, భగవానుడు. అంటే మనకు ఒక సూర్యకాంతి మనకు చూస్తూ ఉంటాము. అలాగే కొంత మనకి లైటింగ్ వస్తుంది. ఫస్ట్ సూర్యుడు కనిపించడు. తర్వాత సూర్యుడు కూడా కనిపిస్తాడు. తర్వాత సూర్యమండలం అనేది కూడా ఉంటుంది. కాబట్టి ఆ పరమ సత్యాన్ని మనం తెలుసుకుంటాము. అలాగే భగవంతుడు బ్రహ్మన్, అలాగే పరమాత్మ, అలాగే భగవానుడు అనేది కూడా మనం చూసాము. ఏహి సంస్పర్శజా భోగా దుఃఖయోనయ ఏవ తే ఆద్యంతవంతః కౌంతేయ నతేషు రమతే బుధః. భౌతిక ఇంద్రియాలతో సంబంధం కలిగే బాహ్య సుఖాలు దుఃఖహేతువులు. ఓ కుంతి కుమారుడా, అలాంటి ఆనందాలకు ఆది మరియు అంతం ఉంది. కాబట్టి వివేకవంతుడు వాటి యందు ఆసక్తుడు కాడు. మనం చూస్తూనే ఉన్నాం. 2వ అధ్యాయంలో కొంత చూసాము. ఇంకా ఇంద్రియ భోగాలు ఎప్పుడూ కూడా ఈ రోజు సుఖం అనిపిస్తాయి.
కానీ మళ్ళీ అవే రేపు మనకి దుఃఖాలను కలిగిస్తూ ఉంటాయి. మనం ఈరోజు ఇది చాలా నచ్చింది అని కొనుక్కుంటూ ఉంటాము. కొన్ని రోజుల తర్వాత ఏంటంటే మనకు అది ఇంట్లో అడ్డం అవుతూ ఉండొచ్చు కూడా. అంటే అది దుఃఖాన్ని కలిగిస్తుంది. దీన్ని ఎక్కడ పెట్టాలి? మళ్ళీ దాన్ని ఏదో ఒకటి అంటే సెకండ్ సేల్ అని ఏదో చేసేస్తూ ఉంటాము. అట్లా అంటే అదొక్కటనే కాదు, అటువంటి చాలా చేస్తూ ఉంటాము. అలాగే సిగరెట్, లేకపోతే డ్రగ్స్, మందు ఇవి కూడా అంతే అనమాట. ఫస్ట్ ఏంటంటే ఏదో ఇది కొంచెం బాగుంటుందేమో అని ట్రై చేయడానికి వెళ్తారు. అక్కడి నుంచి అది ఎప్పుడైతే వ్యసనం అవుతుందో అక్కడ దుఃఖమే మిగులుతుంది. ఎందుకంటే అది తీసుకునే ఆ మత్తు ఎప్పుడైతే వదులుతుందో అందరూ నిందిస్తూ ఉంటారు. లేకపోతే మనకే అంటే తీసుకున్న వాళ్ళకి అది చిరాకనో, సిగ్గనో అనిపిస్తూ ఉంటుంది. దుఃఖాన్ని కలిగిస్తూ ఉంటుంది. ఇలా అన్నమాట. బుద్ధిమంతుడు, వివేకవంతుడు ఈ భౌతిక ఇంద్రియాల ద్వారా కలిగే ఆ దుఃఖ కారణాలలో పాల్గొనడు. కానీ వివేకం కలిగిన వాళ్ళు ఏంటంటే అటువంటి వాటికి దూరంగా ఉంటారు. ఏవైనా వస్తువులు నచ్చుతాయి, వాటిని మనం కోరుకుంటాం. కొన్ని రోజులకైనా, కొన్ని సంవత్సరాలకైనా వాటి మీద ధ్యాస పోతుంది. అప్పుడేమవుతుంది, మన కోరిక మళ్ళీ వేరే వస్తువుల మీదకి వెళ్తూ ఉంటుంది. మళ్ళీ వాటిని కొనాలి. కాబట్టి ఈ ఇంద్రియాలు పెట్టే ప్రలోభాలకు లోనైతే మనకి చివరికి దుఃఖమే మిగులుతుంది. అందుకే మనకు చెప్తారు, మన ఇంద్రియాలేమో సుఖాన్ని కోరుకుంటాయి. అంటే మన బాడీ, మన దేహమేమో సుఖాన్ని కోరుకుంటూ ఉంటుంది. మన మనస్సేమో శాంతిని కోరుకుంటూ ఉంటుంది. కానీ మన ఆత్మ ఆనందాన్ని కోరుకుంటూ ఉంటుందన్నమాట. కాబట్టి ఆత్మకి ఆనందాన్ని ఇచ్చే పరిస్థితి మనం చూస్తూ ఉండాలి. అందుకే ఇక్కడ మనం ఎగ్జాంపుల్స్ చూస్తే ఇప్పుడు ఈ మినుగురు పురుగులు చూడండి ఇక్కడ లైటింగ్‌లో. ఇక్కడ ఏంటంటే అవి మినుగురు పురుగులు ఆ లైటింగ్‌కి బాగా అట్రాక్ట్ అవుతాయన్నమాట. వాటి కళ్ళతోటి అవి చూసి ఆ లైటింగ్ దగ్గరికి వెళ్ళి, ఆ లైటింగ్ దగ్గర నుంచి వచ్చే వేడికి మసైపోయి చనిపోతా ఉంటాయి. అలాగే అంటే జింక. ఈ జింకేంటంటే సంగీతాన్ని ప్లే చేస్తూ ఉంటారు దీన్ని పట్టుకోవడానికి అడవుల్లో. అవేం చేస్తుంది, మ్యూజిక్ స్టార్ట్ అవ్వంగానే అది ఎక్కడి నుంచి వస్తుందా అని ఎటు ఏమి పట్టించుకోకుండా అటువైపే తిరిగి చూస్తూ ఉంటుంది. ఈలోపు దాన్ని పట్టేస్తారు. అంటే చెవులు చాలా ఎక్కడో ఉన్న సంగీతాన్ని కూడా అది వింటాయన్నమాట. కాబట్టి మళ్ళీ అదే వాటికున్న వీక్‌నెస్ కూడా. అలాగే స్పర్శ. ఈ ఏనుగు, ఆడ ఏనుగు మీద ఆహ్, కోరికతోటి దానికేమీ తెలియకుండా పరిగెడుతూ ఉంటుంది. కానీ అక్కడక్కడ అడవుల్లో ఏం చేస్తారంటే వీటిని పట్టుకోవడానికి పెద్ద పెద్ద గుంటలు తీసి దాని మీద ఆకులు అవి ఇవి ఏసేసి కనపడకుండా భూమిలాగా ఉంచేసి, ఆడ ఏనుగుని ఈ మగ ఏనుగు కనిపించేలాగా పంపిస్తారు ట్రైనింగ్ ఇచ్చి. అది కనిపించగానే మళ్ళీ ఈ ఆడ ఏనుగు అనేది పరిగెడుతూ ఉంటుంది. దాని వెనకాల ఈ మగ ఏనుగు పరిగెడుతూ ఆ గుంటల్లో పడిపోయి చిక్కిపోతూ ఉంటుందనమాట. అలాగే భ్రమరం అంటే ఈ యొక్క ఈ ఈ పుష్పం మీద తేనె సేకరించడానికి దానిలో ఉన్న మకరందం ఆ వాసన కోసం అది వెళ్ళిపోతుంది. వెళ్ళి దాన్ని తీసుకుంటూ ఉంటుంది. దానికి తెలీదు సమయం అయిపోతుంది. సాయంత్రం అయిపోతే ఆ పువ్వు ముడుచుకుపోతుంది. దాంట్లోనే ఉండిపోవాల్సొస్తుంది అని. అది ఆ పీల్చుకునే యొక్క దాంట్లోనే ఉండిపోయి అంటే ఆ వాసన పీల్చే దాంట్లోనే ఉండిపోయి అది ఆ సాయంత్రానికి దాంట్లోనే ఉండిపోయి మరణించిపోతుంది. అలాగే ఈ చేప అంటే నాలుక, మన జిహ్వ అనమాట. ఏదైతే తినాలి, తినాలి అనే కోరికతోటి దాంట్లో దానికి ఆల్రెడీ చాలా ఆహారమే దొరుకుతూ ఉంటుంది. కానీ పైనుంచి ఏదో వచ్చింది గదా గాలానికి అని అదంతా ఏం తెలుసుకోకుండా దాన్ని తిందాము అని దాన్ని కొరకడము, అక్కడ దాని మరణం అంటే దాని దేహం అనేది వదిలేయడం జరుగుతూ ఉంటుంది. కాబట్టి ఈ దుఃఖానికి హేతువులు మన ఇంద్రియ వస్తువులు. కాబట్టి చాలా జాగ్రత్తగా ఉండాలి. లభంతే బ్రహ్మనిర్వాణం ఋషయः క్షీణకల్మషాः ఛిన్నద్వైధాయతాత్మానః సర్వభూతహితే రతాః. సంశయాలను తొలగించుకొని మనోనిగ్రహంతో సకల ప్రాణులకు మేలు చేయడంలో ఆసక్తి కలిగిన ఋషులు పాపాలన్నింటినీ పోగొట్టుకుని బ్రహ్మ సాక్షాత్కారం అంటే వాళ్ళు భగవంతుణ్ణి పొందుతారు. కామక్రోధవియుక్తానాం యతీనాం యతీనాం యతచేతసాం అభితో బ్రహ్మనిర్వాణం వర్తతే విదితాత్మనాం. కామక్రోధముల నుండి విడివడిన వారును, ఆత్మదర్శులను, ఆత్మ సంయమును కలిగిన వారును, సంపూర్ణత్వము కొరకు నిరంతరము యత్నించువారును అగు మహాత్ములు నిశ్చయముగా అచిరకాలంలోనే బ్రహ్మ నిర్వాణమును పొందుతారు. ఎవరైతే మనం చూస్తూనే ఉన్నాము కామక్రోధాలని విడిచిపెట్టాలి, ఆత్మను దర్శిస్తూ ఉండాలి, ఆత్మ సంయమనం కలిగి ఉండాలి, సంపూర్ణత్వం కొరకు నిరంతరం ప్రయత్నిస్తూ ఉండాలి, వాళ్ళని మహాత్ములు అని చెప్తున్నారు. స్పర్శాన్ కృత్వా బహిర్బాహ్యాన్ చక్షుశ్చైవాంతరే భ్రువోః ప్రాణాపానౌ సమో కృత్వా నాసాభ్యంతరచారిణౌ
యతేంద్రియమనోబుద్ధిః మునిర్మోక్షపరాయణः విగతేచ్ఛాభయక్రోధో యः సదా ముక్త ఏవ సః. బాహ్యేంద్రియార్థములన్నింటిని త్యజించి దృష్టిని కనుబొమ్మల నడుమ కేంద్రీకరించి ప్రాణ అపాన వాయువులను నాసికారంధ్రముల యందే సమములుగా నిలిపి తద్వారా మనసును బుద్ధిని ఇంద్రియాలను నియంత్రించుచు మోక్షమును వాంఛించు ముని కోరిక భయము క్రోధము నుండి విముక్తుడగును. సదా అట్టి స్థితిలో నిలిచియుండువాడు నిశ్చయముగా ముక్తిని పొందగలడు. అంటే ఇందాక చెప్పుకున్నట్లుగా ఈ ఇంద్రియార్థాలన్నింటినీ త్యజించాలి. అలాగే ఒక రకంగా చెప్పాలంటే అష్టాంగ యోగం గురించి మనకి ఈ శ్లోకాల్లో చెప్తూ ఉన్నారు. ప్రాణ అపాన వాయువుల్ని మనం కంట్రోల్ చేయాలి. దాని ద్వారా మనం ఈ కనుబొమ్మల నడుమేమో మన దృష్టిని కేంద్రీకరించాలి. కాబట్టి అప్పుడు మన యొక్క మైండ్ ఇవన్నీ కూడా బుద్ధి ఇంద్రియాలు మనం నియంత్రించగలుగుతాము. అటువంటి ఎవరైతే అట్లా చేస్తే ఆ ముని ఉన్నారో వాళ్ళు ఈ కోరిక భయము క్రోధము ఇటువంటి వాటి నుంచి విముక్తులవుతారు అని చెప్తున్నారు. ఇది మనకి 6వ అధ్యాయం, అంటే రేపు చూస్తాం ఇంకా విపులంగా. భోక్తారం యజ్ఞ తపసాం సర్వలోకమహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. ఇది శాంతి శ్లోకం అని చెప్తారు భగవద్గీతలో. శాంతి శ్లోకము అంటే మనం శాంతిగా ఎలా ఉండొచ్చు అని. నన్ను సమస్త యజ్ఞాలకు తపస్సులకు భోక్తనని, సమస్త లోకముల దేవతలకు అధిపతిని అని, సర్వ ప్రాణులకు శ్రేయోభిలాషిని అని తెలుసుకున్న పిదప నా భక్తుడు శాంతిని పొందును. అంటే ఆయనే, అంటే యజ్ఞభోక్త ఎవరు? భగవంతుడే, విష్ణువే, కృష్ణుడే. కాబట్టి ఆ అన్ని తపస్సులకి భోక్త ఆయనే. అలాగే ఈ అన్ని లోకాలకి కూడా అధిపతి ఆయనే. అలాగే అలా అని చెప్పి ఆయన అందరికీ అతీతంగా ఎక్కడో ఉంటారా అంటే ఎక్కడో ఉన్నా కూడా మళ్ళీ అందరి ప్రాణాల యొక్క రూపంలో అందరి యొక్క దేహాలలో పరమాత్మ రూపంలో కూడా ఉంటూ ఉంటారు. అందుకే ఇక్కడ ఏం చెప్తున్నారు? సర్వ ప్రాణులకు శ్రేయోభిలాషి. ఇది ఎవరైతే తెలుసుకుంటారో వాళ్ళు నా భక్తుడు, అటువంటి నా భక్తుడు నిజమైన శాంతిని పొందుతాడు. ఇక్కడ చూస్తే మనం ఇక్కడ వీళ్ళందరూ గోపబాలురు అనమాట. వాళ్ళకి ఏమీ తెలియదు. అంటే వాళ్ళు కృష్ణుని కూడా వాళ్ళ స్నేహితుల్లాగానే చూస్తూ అంతా అంటే పనులు అక్కడ ఆటలు ఆడుకోవడం పాటలు పాడుకోవడం ఇవన్నీ చేస్తూ ఉంటారు. అయితే ఒకరోజు ఆయన ఆవులు గోవులు మేపుతూ ఉండటానికి తీసుకెళ్తారు కదా, అక్కడ అలసిపోతారు. ఒకరోజు ఆటలు ఆడతారు, అన్నీ అయిపోయిన తర్వాత అలసిపోతారు. అప్పుడు వాళ్ళ స్నేహితులు ఉన్నారు కదా, వాళ్ళకు కూడా ఆకలి అవుతూ ఉంటుంది. అప్పుడు వాళ్ళు అనుకుంటారనమాట, మాకు కూడా ఆకలేస్తుంది. అంటే కృష్ణుడికి కూడా ఆకలేస్తూ ఉంటుంది. కాబట్టి కృష్ణుడు చెప్తారు, కృష్ణ ఆకలేస్తుంది, ఏమైనా తిందామా అని. అప్పుడు కృష్ణుడు కూడా అంటారు, అవును నాకు కూడా ఆకలేస్తుంది. అయితే పక్కన ఎన్నో యజ్ఞాలు జరుగుతూ ఉన్నాయి. కాబట్టి అక్కడికి వెళ్ళి ఆ యజ్ఞంలో సమర్పిస్తానికి అన్ని రెడీ చేసి ఉంటారు కదా, అవి తీసుకురండి అంటాడు. సరే అని వాళ్ళందరూ వెళ్తారు. అక్కడ చాలామంది బ్రాహ్మణులు ఆ యజ్ఞాలలో అన్నీ అక్కడ సమకూర్చి పెడుతూ ఉంటారు. అవి రెడీ చేస్తూ ఉంటారు యజ్ఞానికి అంతా కూడా. వాళ్ళు వెళ్ళి అడుగుతారు, కృష్ణుడికి ఆకలేస్తుంది, ఇక్కడున్న ఈ తినుబండారాలు ఇవన్నీ ఈ పదార్థాలన్నీ కూడా ఇస్తే కృష్ణుడికి మేము ఇస్తాము అని. అప్పుడు వాళ్ళు చెప్తారు, ఈ యజ్ఞం పూర్తయ్యే వరకు మీకు ఏమి ఇవ్వడం కుదరదు అని. అప్పుడు వాళ్ళు వచ్చి అదే విషయం కృష్ణుడికి చెప్తారనమాట. అప్పుడు మళ్ళీ ఆ గొప్ప బాలుర కంటే ఆయన ఒక స్నేహితుడికి చెప్తాడు, ఈసారి వెళ్ళి ఆ బ్రాహ్మణులు కాకుండా ఆ బ్రాహ్మణుల యొక్క పత్నులు అంటే వారి యొక్క భార్యలకి మీరు ఈ విషయం చెప్పి అడిగి తీసుకురండి అని. అప్పుడు వాళ్ళు భయపడతారు. వెళ్తే వాళ్ళు ఏమన్నా అంటారేమో, ఇందాక తిట్టి పంపించారు ఇప్పుడు వాళ్ళు కొడతారేమో అని. కానీ ఆయన చెప్తారు, ఏమి అనరు, మీరు వెళ్ళి కృష్ణుడు చెప్పాడు అని చెప్పి అడిగి తీసుకురండి అని. అప్పుడు వాళ్ళు వెళ్తారు. ఆయన యొక్క ఆ బ్రాహ్మణుల యొక్క పత్నులకి ఇదంతా వివరిస్తారు. కృష్ణుడు ఇట్లా ఆకలితో ఉన్నాడు, ఈ అడిగి తీసుకురమ్మన్నాడు అని. వాళ్ళు వెంటనే, అంటే వాళ్ళు కృష్ణుడి పట్ల భక్తితో ఉన్నారనమాట. కాబట్టి వాళ్ళు వెంటనే ఇవన్నీ కూడా, ఇంతకంటే ఇంకా గొప్ప కార్యం ఏం లేదు. అంటే అంత యజ్ఞం కంటే కూడా ఇది ఆయనకి ఇవ్వడం ఉత్తమమైనదని వాళ్ళు ఇచ్చి పంపిస్తారనమాట. కాబట్టి వాళ్ళు తెలుసుకున్నారు ఆ సమస్త యజ్ఞాలకి భోక్త ఆయనే అని. కాబట్టి అలా మనం కూడా తెలుసుకోవాలి. ఇక్కడ ఏం చెప్తున్నారు? సర్వలోక మహేశ్వరం. ఆయన ఈ యొక్క అన్ని లోకాలకి కంట్రోలర్ ఆయనే, నిజమైన నియంత్రికుడు. సుహృదం సర్వభూతానాం, అందరి హృదయాలలో. ఇందాక చెప్పుకున్నాం కదా, ఎక్కడో ఒక ఏనుగులోనో లేకపోతే పండితుల్లోనో లేకపోతే బ్రాహ్మణులు ఇట్లా ఎవరిలో అయినా కూడా ఆయన
పరమాత్మ రూపంలో ఉన్నారు అందరికీ స్నేహితుడే ఆయన. అందుకే పీస్ ఫార్ములా ఏం చెప్తుంది? కృష్ణ ఈజ్ ద సుప్రీం ఎంజాయర్, కృష్ణ ఈజ్ ద సుప్రీం కంట్రోలర్, కృష్ణ ఈజ్ అవర్ ఓన్లీ వెల్ విషింగ్ ఫ్రెండ్. ఆయన తప్ప మనకి ఇంకొక నిజమైన స్నేహితుడు అనేవాడు లేడు. దీనికి మనం ఒక స్టోరీ కూడా చెప్పుకోవచ్చు. ఒక్క నిమిషం. ఇక్కడ ఏంటంటే ఆయన ఒక ఒక వ్యక్తి ఉన్నాడనమాట. ఆయన ఒక